여러분 안녕하십니까? 오늘은 제 네 번째 강의로서 양고장의 강의를 계속하겠습니다. 양고장 중에서 우리가 거성장단이라고 얘기하는 국거리 가락의 장단을 양고장으로 옮기는 것을 강의하도록 하겠습니다. 자, 한번 자세히 볼까요? 구음을 한번 따라해 보겠습니다. 캥지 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 캥지지 캥지 캥지지 한 번 더 캥지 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 캥지지 캥지 캥지지 한 번 더 하겠습니다. 캥지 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 캥지지 캥지 캥지지. 자, 이렇게 첫 번째 가락으로 놓을 수가 있습니다. 두 번째 가락으로 캥지지 캥지 캥지지 캥지 캥지지 캥지 캥지 캥지지. 자, 한번 더 해볼까요? 캥지지 캥지 캥지지 캥지 캥지지 캥지 캥지 캥지지. 자, 이것을 캥이라고 쓰인 쪽은 북소리와 징소리를 같이 내는 이렇게 치는 소리를 캥이라고 약속을 하겠습니다. 그 다음에 지캥지라고 얘기했기 때문에 지캥지를 하면 찍어주는 게 지겠죠. 그러니까 캥, 자, 이것이 첫 마디에 들어있는 바로 장단의 타법이 되겠습니다. 다시 한번 들어볼까요? 캥, 지캥지입니다. 자, 이것을 캥은 양쪽을 북평과 앵가리를 동시에 때리는 걸 했습니다. 캥, 지금 요 캥지 캥지 쳐는 것이 바로 요 가락의 장단이 되겠습니다. 자, 이것을 느리게 제 위에 1번 가락만 한번 연주를 느리게 해보겠습니다. 잘 보세요. 고음을 자꾸 따라해야 가락의 장단이 머리에 주입이 됩니다. 주입이 됩니다. 자, 많이 따라 하세요. 자, 느리게 치겠습니다. 더 느리게 한번 쳐보겠습니다. 자, 들어봤죠? 다시 한번 느리게 네 번 연주를 하겠습니다. 잘 들어보세요. 조금 헛갔는데 한번 다시 한번 갈까?